އެކަމަކު މިހާރު ޒާހިރު ތިހާ ޅަ އުމުރެއްގަ މުސްކުޅިއަކާ ގުޅާލީނު. ބަލަ ސޭކާ، މަ މިއުޅެނީ ސާރާ ނުލިބިގެންތަ؟ މަ މިއުޅެނީ އޭނާގެ އެހެރަ ޕަރީއެއްކަހަލަ ރީތި އަންހެން ދަރިފުޅު ނުލިބިގެން. އޭނާގެ ތަނަވަސްކަމާ މުދާގަނޑު އަތްދަށުލާން ވެގެން. އެހެން ދޯ؟ ސާރާގެ މުދާގަނޑާ ފައިސާގަނޑާ އެބަ ކުޅެލެވޭ. އެކަމަކު ސާރާގެ އަންހެން ދަރިފުޅު ކާމިޔާބު ވާނެހެން ހާދަ ހީނުވޭ. ކީއްވެ ނުވާންވީ؟ އެއީ މީހެއްގެ އަނބަކަށް ވާތީވެ. އަދި އޭނާގެ ފިރިމީހާ ވަރިވެސް ނުކުރޭނު. ހީކުރާ ގޮތް ދޯ؟ ބަލަން ހުރެބަލަ. ވަރި ކުރުވާނަން. މިހާރުވެސް އެމީހުންގެ ދިރިއުޅުމަށް ކަތުރުފަނި އަޅުވައިފި. ދެން އޮތީ އަމާޒަށް ރުވާފާ ދުނި ދޫކޮށްލުން. ފޮނި، މުޅިން ފޮނި. ކަލޭގެ މަދަންނަމޭ. ދެން ބަލަން ހުރެބަލަ. ހިނގާ މާގިނަ ވާހަކަ ނުދައްކާ ސައިބޯން ދާން. ސޭޓު ދެން ދަނީއޭ. އަދި އަންނާނަން ގަމީސްކޮޅެއް ބަލަން. ބައްޕާ، މަންމަ ގެނެސްދެއްވާ. ބައްޕަ ތި ދޮގު ހައްދަވަނީ ނޫންތޯ؟ ބައްޕަ މަސައްކަތް ކުރާނަން މަންމަ ގެނެވޭތޯ. ޝައިސް ބޮޑުކުއްޖާ އަބަދުވެސް ބަސްއަހާނެ ބުނަމެއްނު، ކޮއްކޮވެސް މިރާސް ބަސްއަހައެއްނު. ތިހެން އުޅޭ ކަމަކު ނުދާނެ. ޝައިސް ބަސްއަހަން ހުރެފިއްޔާ މާދަމާ ކުޑަކުދިންގެ ޕާކަށް ވެސް ބައްޕަ ގެންގޮސްދޭނެ. އެކަމަކު ކުޑަކުދިންގެ ޕާކަކަށް އަޅުގަނޑު ދާހިތެއް ނުވޭ. އަޅުގަނޑު މަންމައާ ބައްދަލުކުރާ ހިތްވަނީ. އެހެންތަ؟ އާ، ދެން ބައްޕަވެސް މަސައްކަތް ކުރާނެ އިނގޭ. ދަރިފުޅާ ސްކޫލަށް ދާ ގަޑި ޖެހެނީނު ދޯ؟ ޝަރީފާ! މީނަ ސާދީބަލަ އިނގޭ. ނިކަން ރަނގަޅަށް ސާބޮއްޗޭ. ސާބޮއެގެން ޔުނީފޯމް ލާ ތައްޔާރުވޭ. ބައްޕަ މެދު ސްކޫލަށް ދާން ދާނެ އިނގޭ. ބައްޕަ ދާއިރު އަޅުގަނޑު މަންމަމެން ގެއަށް ގެންދާށޭ. ސްކޫލަށް ދާއިރަކު ގެއަކަށް ނުވަދެވޭނެ އިނގޭ. އަވަހަށް ދޭ. ފަހުން ގެންދާ. މިއަދު ޝަރޫނާއަށް ފޯނު ކުރެއްވިންތަ؟ އާ، ފޯނުވެސް ކުރިން އެކަމަކު ދެތިން ފަހަރަށް ގުޅިން. ހަމަ ވާހަކަ ދެއްކޭ ގޮތެއް ނުވޭ. ޝަރީފާ ދޭ ފޯނު އަބަދު ފިކުރު ބޮޑުކޮށް. ޝައިސް އަވަހަށް ދޭ ތައްޔާރުވާ އިނގޭ. ބައްޕާ. އާ، ދޭ އަވަހަށް. އަހާ އިޤްބާލް، ކައެސް އެބަ އުޅެން ދޯ؟ ހޯދާ ހޯދާސް ވީ ތަނެއްވެސް އުޅޭ ގޮތެއްވެސް އެނގުނީކީ ނޫން ވިއްޔަ. މިހިރީ އަހަންނަށް ވެފަ ހުރި ވަރަށް ބައިބައި ހިކިކަންވެސް. އަދި ލޯބިވާ މީހަކަށް ކިހާވަރެއް ވާނެ؟ މުޖޭ، ލައިލާ ކޮބާ؟ އިޤްބާލަށް ވީނުވީ ގޮތެއް ނޭނގެން ހިތާމަކޮށްކޮށް އެފަކީރަށް މަރުވަނީނު. ގަދަހުން ޖެހިގެން މީހުންވެސް ވަކި ނުވޭ. އެ ހަމަ އެހާލުގަ އޮވެގެންވެސް އެގޮވަނީ އިޤްބާލަށް. އަނެއްކާ ސަމާސާއެއްތަ؟ ނޫން، ހަމަ ރަނގަޅަށްވެސް އޭނާ ވަރަށް ބަލި. އިޤްބާލް ހޯދަން އޭނަ ހާދަ މަސައްކަތެއް ކުރިއޭ. އިޤްބާލް، ތިހެން ނަހަދާ. އަބަދާދު އަނިޔާ ދޭކަށްވެސް ނުވާނު. އޭނާއަކީ ހިތަށް އޮތް އިންސާނެކޭ ހީކޮށްލަބަ. އޭނާ އޮތީ ހޮސްޕިޓަލްގަތަ؟ ނޫން، ގޭގަ. ލައިލާ. Yo, VIP. Let's kick it. Ice, ice, baby. Ice, ice, baby. All right, stop. Collaborate and listen. Ice is back with my brand new invention. Something grabs a hold of me tightly. Flow like a harpoon daily and nightly. When it ever stops, yo, I don't know. Turn off the lights and I'll glow. To the extreme, I rock a mic like a vandal. Light up the stage and wax a chump like a candle. Dance! Crush a speaker that booms. I'm killing your brain like a poisonous mushroom. Deadly! When I play a dope melody, anything less than the best is a felony. Love it or leave it, you better gain weight. You better get pulled out, the kid don't play. If there's a problem, yo, I'll solve it. Check out the hook while my DJ revolves it. Ice, ice, baby. Ice, ice, baby. Ice, ice, baby. Ice, ice, baby. Now that the party is jumping, with the bass kicked in and the Vegas all pumping. Quick to the point, to the point, no faking. Cooking MCs like a pound of bacon. Burning them, getting quick and nimble. I go crazy when I hear a cymbal and a hi-hat with a souped up tempo. I'm on a roll, it's time to go solo. Rolling in my 5.0 with my rag top down so my hair can win. Something grabs a hold of me tightly, flow like a harpoon daily and nightly. When it ever stops, yo, I don't know. Turn off the lights and I'll glow. To the extreme, I rock a mic like a vandal. Light up a stage and wax a chump like a candle. Dance! Crush a speaker that booms. ވަޢަލައިކުމުއްސަލާމް. ތީތޯ އިގުބާލަކީ؟ އާ، މީ އިގުބާލަކީ. މީނަ އިގުބާލު ހޯދަން ވަރަށް މަސައްކަތް ކުރި، ވަރަށް ބަލިވެ، ވަރަށް ހިތާމަވެސް ކުރި އިގުބާލާ ހެދި. ކިހިނެއްތަ ވަނީ މީނައަށް؟ މީނަ ގަދަ ހުން ޖެހުނީ. ދެން އަޅުގަނޑުވެސް ކާންބޯން ކުރާ މަސައްކަތް ސޯޔަށް ދާން ނަހަން ފަރިތަ ކުރަމުން، މީނަ ބަލަމުން. އެއީ އަޅުގަނޑު ކާންބޯން ކުރާ މަސައްކަތް ވީ. އެހެންވީމަ އަޅުގަނޑު އެކަނިމާއެކަނި. މީނަ ޑޮކްޓަރަކަށް ނުދައްކަންތަ؟ ކިހިނެއްތޯ ދެއްކޭނީ؟ އަޅުގަނޑު ނާކު ފަގީރު ނިކަމެތި މީހެކޭ. އަޅުގަނޑަކަށް އޭނަ ޑޮކްޓަރަކު ގެންދެވޭ. ތީ ލައިލާގެ މަންމަތަ؟ ނޫން، ލައިލާގެ މަންމައެއް ނޫން. ލައިލާގެ ބޮޑުދައިތަ މީ. ލައިލާގެ މަންމަޔާ ބައްޕަޔާ ވީ މަރުވެފަ. ވަރަށް ކުޑައިރުއްސުރެ ފަށައިގެން އޭނަގެ އުމުރުން 7 އަހަރުއްސުރެ ފަށައިގެން އަޅުގަނޑު ގެންގުޅެ ބޮޑުކުރާ ކުއްޖެއް މީ. ތަންކޮޅެއް ގިނައިރު މަށަށް އިނދެވޭނީސް ގޭގަ ބުނެލާފަ އައިސް. މުޖޭ، ހިނގާ ކުރުނބައިން ހޯދައިގެން އަންނަން ދާން ދޯ؟ އަހަރުމެން ދެން ގޮސްލާނަން އިނގޭ އިހަށް. ލައްބަ. އަންނަނީ. ދަނީ އިނގޭ. މަންމާ، ހޯމަ ދުވަހު ހަމަ ފުރަނީތަ؟ ޓިކެޓްވެސް މިހާރު އޯކޭ ކުރީތަ؟ އާ، ދަރިފުޅާ. ޝަމްސުއްދީނަށް ރޭގަ ގުޅީމޭ. އޭނަ ބުނީ ދަރިފުޅު ކުރިން ބެލި ޑޮކްޓަރުވެސް މިހާރު އެބަ ހުއްޓޯ. އެހެންވީމަ އިންޑިއާ ގޮސް އުފާކޮށްލާ، ބޭސްކޮށްލާ، ތަންތަނަށް ޖައްސާލާ ހެދީމަ ހަމަ އިހަށް ހުރި ރަންކުލަ އަރާދާނެ. މިހާރު ދަރިފުޅު ހީވަނީ ޕުލެޓް ކެނޑިފައި އިން އަނގޮއްޓިއެއްހެން. މަންމާ، އަބީރުގެ ހުއްދައެއް ނެތި ފުރަން ވެދާނެތަ؟ ދަރިފުޅާ، އެހެންވީމޭ މަންމަ މިބުނަނީ ވަރިވާށޭ. ތީ މަންމާ އަހަރެން ދޫ ބުރިކޮށްލިޔަސް ބުނާނެ އެއްޗެއް ނޫން. އަހަންނަށް އޭނަ ކޮންމެ ގޮތެއް ހެދިޔަސް އަހަރެން ވަނީ އަބަދުވެސް އޭނަގެ ހިދުމަތުގަ އިންނަހެން މަންމާ. އޭ؟ ތީނީ ރަނގަޅަށް ބޯގޮވާފަ. ގަމާރު ނަންބަރު 1، 2، 3، 4، 5، 6.